ఇట్ ఈస్ వెరీ డిసప్పాయింటింగ్ హియర్. ఫ్లడ్కి మోర్ దాన్ 25 feet గోదావరి రావడం వల్ల ఇళ్ళుతో పాటు మొత్తం అంతా కూడా మునిగిపోయింది. ఇక్కడ చాలా బాధాకరంగా ఉన్నాయి దృశ్యాలు. సో దాంట్లో భాగంగా నేను మా ఫాదర్తో పాటు ఐ కేమ్ టు హిస్ కాన్స్టిట్యున్సీ ఇన్ సోషల్ సర్వీస్. సో వీఆర్ సర్వింగ్ ఫుడ్ అనమాట ఫర్ ది నీడీ. ఇట్స్ అ వెరీ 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 డిసప్పాయింటింగ్ అవర్.